দেখতে পাচ্ছ আমাদের বাড়িতে একটা হনুমান এসছে, ওকে তাই আমরা খাবার দিচ্ছি। ঠিক আছে, দেখতে থাকো তোমরা কিভাবে খাচ্ছে। আমাদের বাড়িতে এসছে একটা হনুমান। দেখি हम वृंदावन है ना, एमने हम राजा छी और बैग तो हम उन्हीं से ढका दे हमार बाबा 1 किलो केला और से नहीं फलन छी ते आदा एमने छी ना आदा आइलो और हमार बुक तो चापे गेल और एमने के फेले ला आ 50 টাকা ফেলে দিলা আর কোনো পয়সা শোধ দিলা মন জায়গায় ফেললে না পুরো ঝাড়া নাই ছিল বান্দর নাই তো নাই दे पानी पी लो पानी, वहाँ पे जल है, जल खा जल।